도시 높은 곳, 높다란 받침돌 위에 행복한 왕자의 동상이 서 있었다. 동상은 온몸이 얇은 순금 조각으로 뒤덮여 있었고 두 눈에는 빛나는 사파이어가 박혀 있었다. 갈자루에는 커다란 붉은 루비가 반짝이고 있었다. 사람들은 진심으로 행복한 왕자를 사랑했다. 세상에 저토록 행복한 사람이 있다는 건 즐거운 일이야. 어쩜 저렇게 천사와 똑같지? 사람들은 아름다운 동상을 보며 중얼거렸다. 어느 날 밤, 이 도시에 작은 제비 한 마리가 날아왔다. 친구들은 벌써 6주 전에 이집트로 날아갔지만 이 제비는 아름다운 갈대와 사랑에 빠져 뒤처지고 말았다. 제비는 이른 봄날 덩치 큰 노란색 나방을 쫓아 강을 낮게 날다가 갈대를 만났다. 그때 갈대의 잘록한 허리에 마음을 빼앗겨 날기를 멈추고 말을 건넸다. 당신을 사랑해도 될까요? 솔직한 것을 좋아하는 제비가 이렇게 말하자 갈대는 살짝 몸을 숙여 인사를 했다. 그래서 제비는 날개로 강물을 건드려 은빛 물결을 일으키며 갈대 주위를 자꾸만 날았다. 제비의 구애는 여름 내내 계속되었다. 이건 웃기는 사랑이야. 갈대 아가씨는 돈 한 푼 없지만 친척은 너무나 많잖아. 다른 제비들이 제잘거렸다. 실제로 강에는 갈대가 무척 많았다. 가을이 오자 다른 제비들은 모두 떠나버렸다. 친구들이 가버리자 외로움이 밀려오면서 슬슬 사랑하는 갈대에게 실증이 났다. 아무 말이 없잖아. 게다가 바람에 살랑대는 걸 보면 바람둥이일지도 몰라. 정말이지 바람만 불어오면 갈대는 가장 우아한 자세로 인사를 했다. 제비가 말을 이어갔다. 가정에야 충실하지. 하지만 나는 여행을 좋아해. 그러니까 내 아내도 여행을 좋아해야 하지 않을까? 마침내 제비가 갈대에게 물었다. 나와 함께 떠나지 않겠어요? 갈대는 고개를 가로저었다. 그녀는 자기 집을 무척 사랑했기 때문에 떠날 수가 없었다. 당신에겐 내가 아무것도 아니었군요. 나는 피라미드로 갈래요. 안녕. 제비는 소리치고 날아갔다. 그렇게 하루 종일 날아 밤이 되어서야 도시에 도착했다. 어디에서 쉬었다 갈까? 마땅한 곳이 있을 거야. 그때 높다란 받침대 위에 서 있는 동상을 보았다. 저기에서 쉬어야겠다. 공기도 맑잖아. 제비는 행복한 왕자의 발 사이에 내려앉았다. 황금 침대로군. 제비가 나직이 중얼거리며 사방을 둘러보았다. 잠을 청하려고 날개 아래로 머리를 파묻었을 때 커다란 물방울이 떨어졌다. 참 희한한 일이네. 하늘에는 구름 한 점 없고 별들은 더할 수 없이 맑고 밝은데 비가 오다니. 북유럽 날씨는 정말 끔찍해. 갈대 아가씨는 비를 좋아했지. 하지만 그건 참 이기적이었어. 제비가 이렇게 외치는 순간 또 한 방울이 떨어졌다. 비를 막아주지 못하는 동상이라면 아무짝에도 쓸모가 없지. 아늑한 굴뚝 구멍이나 찾아봐야겠다. 제비가 날아가려 했다. 그런데 날개를 펼치기도 전에 세 번째 방울이 떨어졌다. 제비는
고개를 들어 위를 쳐다보았다. 제비가 무얼 보았을까? 행복한 왕자의 두 눈에 가득 고인 눈물이 황금 볼을 타고 흘러내리고 있었다. 달빛을 받아 빛나는 왕자의 얼굴이 너무나 아름다웠다. 작은 제비는 왕자가 가여웠다. 당신은 누구세요? 나는 행복한 왕자란다. 그럼 왜 우세요? 당신 때문에 내 몸이 젖었잖아요. 내가 살아서 사람의 심장을 가지고 있었을 때는 눈물이 무엇인지 몰랐단다. 눈물 흘릴 일이 없는 곳, 근심 걱정 없는 궁전에서 살았거든. 낮이면 정원에서 친구들과 놀았고, 밤이면 대연회장에서 춤을 추었지. 정원 주위에는 높은 벽이 둘러쳐져 있었는데 나는 그 너머에 무엇이 있는지 물어볼 생각조차 안 했어. 나를 둘러싼 모든 것들이 아름다웠지. 신하들은 나를 행복한 왕자라고 불렀단다. 만약 즐거움이 행복이라면 정말이지 나는 행복했어. 그렇게 살다 죽었지. 내가 죽자 사람들은 이처럼 높은 곳에 나를 세워놓았고, 그래서 나는 이 도시에서 벌어지는 온갖 추악함과 불행함을 엿볼 수 있게 되었단다. 이제 내 심장은 납으로 만들어져 있지만 울지 않을 수가 없어. 속까지 황금이 아니라고? 제비가 중얼거렸다. 저 혼자 생각을 큰 소리로 떠들 만큼 예의가 없지는 않았다. 동상이 낮은 소리로 노래 부르듯 말을 이었다. 저 멀리 골목길에 가난한 집이 있단다. 창문을 통해 식탁 곁에 앉아있는 한 여인이 보여. 여인의 야윈 얼굴은 피곤함에 지쳤고 여기저기 바늘에 찔린 손은 거칠고 불긋불긋하지. 바느질 품으로 살아가고 있거든. 여인은 여왕의 시녀 가운데 가장 아름다운 시녀의 비단 드레스에 시계꽃 무늬를 수놓고 있어. 다음번 궁중 무도회에 입고 나갈 거야. 방 한쪽 침대에는 어린 아들이 알아 누워 있어. 열병이 난 아이는 오렌지를 먹고 싶어 해. 하지만 강물 말고는 엄마가 아이에게 줄 게 아무것도 없단다. 그러니 아이는 울고 있지. 제비야, 제비야, 작은 제비야. 칼자루에서 루비를 떼어 여인에게 가져다 주지 않겠니? 나는 받침대에 붙어 있어 움직일 수가 없구나. 제비가 말했다. 나는 이집트로 가야 해요. 친구들은 나일강을 오르내리며 커다란 연꽃과 이야기하고 있을 거예요. 조금 있으면 대왕의 무덤 속에서 잠이 들 거고요. 대왕은 멋지게 장식한 관 속에 누워 있어요. 노란색 아마포에 쌓여 있는데 몸이 썩지 않도록 향료를 발라놓았답니다. 대왕의 목에는 연초록 비취 목걸이가 걸려 있고 그의 손은 시든 나뭇잎 같아요. 제비야, 제비야, 작은 제비야. 하룻밤만 나와 함께 머물며 심부름 해주지 않겠니? 아이가 몹시 목말라 하는구나. 그러니 아이 엄마는 얼마나 슬프겠니? 왕자가 부탁했다. 나는 사내 아이들이 싫어요. 지난 여름 강가에 살 때 방앗간 주인에게 말썽꾸러기 아들 둘이 있었는데 내게 돌을 던지곤 했지 뭐예요. 물론 돌에 맞지는 않았어요. 우리 제비들은 돌보다 잽싸거든요. 게다가 난 빠르기로 소문난 집안 출신이고요. 어쨌든 그건 못된 짓이에요. 하지만 행복한 왕자가 너무나 슬퍼 보여 작은 제비는 가슴이 시렸다.
여긴 꽤 춥군요. 그렇지만 당신과 하룻밤 함께 지내면서 심부름을 해드릴게요. 작은 제비야, 고마워. 왕자가 인사를 했다. 제비는 칼자루에서 루비를 떼어 부리로 물고 도시의 지붕 위로 멀리 날아갔다. 흰색 대리석으로 천사를 조각한 성당 종탑을 지났다. 궁정을 지나면서 사람들이 춤추는 소리를 들었다. 아리따운 아가씨가 연인과 함께 발코니로 나와 이야기를 나누고 있었다. 별빛이 참 곱군요. 사랑의 힘은 또 얼마나 아름다운지요. 연인이 아가씨에게 말했다. 다음 무도회에 맞춰 드레스가 준비되면 좋겠어요. 시계꽃 무늬를 새겨달라고 주문했는데 바느질쟁이란 하나같이 게을러 터졌나 봐요. 아가씨가 대답했다. 강을 건너면서 제비는 돛대에 매달린 등불을 보았다. 유대인 지역을 지날 때는 서로 값을 흥정하면서 구리저울로 돈의 무게를 재는 늙은 유대인들을 보았다. 드디어 제비는 그 가난한 집에 도착해 안을 들여다보았다. 아이는 열이 펄펄 나 침대에서 뒤척이고 아이 엄마는 너무나 피곤한지 엎드려 자고 있었다. 집 안으로 깡충 뛰어들어가 제비는 커다란 루비를 식탁 위 골무 옆에 놓았다. 살며시 침대 주위를 날아다니다가 날개를 흔들어 아이 이마에 부채질을 해주었다. 아이는 달콤한 잠 속에 빠져들었다. 제비는 행복한 왕자에게 날아와 자기가 한 일을 들려주었다. 그런데 이상하네요. 날씨는 추운데 몸은 따뜻한 것 같아요. 그건 네가 좋은 일을 했기 때문이야. 왕자가 이렇게 말하자 작은 제비는 생각에 잠겨 잠이 들었다. 제비는 생각만 하면 잠이 들곤 했던 것이다. 날이 밝자 제비는 강으로 날아가 목욕을 했다. 놀랄 일이군. 겨울에 웬 제비람? 다리를 건너던 조류학 교수가 말했다. 교수는 그 지역 신문에 제비에 관한 긴 보고서를 실었다. 보고서에는 이해할 수 없는 단어가 가득했지만 모두 그것을 인용했다. 오늘 밤에는 이집트로 갈 거예요. 제비는 앞날을 그리며 즐거워했다. 제비는 공공기념물을 빠짐없이 구경하고 성당 뾰족탑 꼭대기에 한참을 앉아 있었다. 어디를 가나 참새들이 지저귀며 정말 귀한 손님이야 라고 제잘거렸다. 제비는 으쓱해졌다. 달이 떠오르자 제비는 행복한 왕자에게 날아갔다. 이집트에 전할 말은 없으세요? 이제 출발하려고요. 제비야, 제비야, 작은 제비야. 하룻밤만 더 있어주겠니? 왕자가 부탁하자 제비가 대답했다. 이집트에서 친구들이 기다리고 있어요. 친구들은 내일 두 번째 폭포로 날아갈 거예요. 그곳 애기부들 숲에는 하마가 웅크리고 있고 거대한 옥좌에는 맨온신이 앉아있지요. 그는 밤새 별을 바라보다 금성이 반짝일 때 기뻐 소리 지르고는 다시 침묵에 잠긴답니다. 한낮에는 누런 사자들이 물을 마시러 강가로 내려오지요. 사자들은 녹색 에메랄드 같은 눈과 폭포 소리보다 더 우렁찬 울음소리를 지녔답니다. 제비야, 제비야, 작은 제비야. 도시 저 멀리 다락방에 한 젊은이가 보이는구나. 원고가 가득한 책상에 엎드려 있는데
옆에 놓인 컵에는 시들어버린 제비꽃 한 다발이 놓여 있어. 갈색 곱슬머리와 석류 열매처럼 붉은 입술, 꿈꾸는 듯한 커다란 눈을 가진 젊은이야. 극장 감독에게 줄 희곡 작품을 끝내려 하는데 너무 추워서 더 이상 쓰질 못하는구나. 벽난로에 불은 꺼지고 배가 고파서 쓰러졌거든. 하룻밤 더 머물죠. 다른 루비도 갖다 줄까요? 정말 마음이 따뜻한 제비가 말했다. 이런, 루비는 이제 없단다. 내게 남은 건 눈뿐이지. 내 눈은 1000년 전에 인도에서 가져온 진귀한 사파이어란다. 하나를 뽑아 갖다 주렴. 그럼 사파이어를 보석상에 팔아 음식과 장작을 살 수 있을 거야. 작품도 끝낼 수 있을 테지. 사랑하는 왕자님, 그럴 수는 없어요. 제비는 이렇게 말하고 눈물을 흘렸다. 제비야, 제비야, 작은 제비야, 내 말대로 하렴. 할 수 없이 제비는 왕자의 눈을 뽑아 젊은이의 다락방으로 날아갔다. 지붕에 구멍이 뚫려 있어 집 안으로 들어가는 것이 쉬웠다. 제비는 구멍을 통해 날쌔게 방으로 들어갔다. 젊은이는 두 손에 얼굴을 파묻고 있었기 때문에 제비가 날개짓하는 소리를 듣지 못했다. 이윽고 고개를 들고서야 시든 제비꽃 위에 놓인 아름다운 사파이어를 보고 소리쳤다. 사람들이 나를 알아봐 주나 봐. 내 글을 무척 좋아하는 어떤 분이 갖다 놓았겠지? 이제 작품을 끝낼 수 있어. 젊은이는 무척 행복해 보였다. 다음 날 제비는 항구로 날아갔다. 돛대에 앉아 선원들이 큰 상자들을 로프로 감아 끌어올리는 광경을 지켜보았다. 이집트로 갈 거예요. 제비가 소리쳤지만 아무도 신경 쓰지 않았다. 달이 떠오르자 제비는 행복한 왕자에게 다시 날아왔다. 작별 인사를 하러 왔어요. 제비가 큰 소리로 말했다. 제비야, 제비야, 작은 제비야, 하룻밤만 더 머물러 주겠니? 왕자가 부탁하자 제비가 대답했다. 지금은 겨울이에요. 얼마 안 있으면 차가운 눈이 내릴 거예요. 이집트라면 햇님이 푸른 야자수를 따뜻하게 비추고 악어들은 진흙탕에 누워 게으른 눈으로 사방을 두리번거리겠지요. 친구들은 발베크 사원에 둥지를 치고 분홍색과 흰색을 띤 비둘기들은 이 모습을 바라보며 구구구 울고 있을 거예요. 사랑하는 왕자님, 저는 떠나야 해요. 그렇지만 당신을 잊지 않을게요. 내년 봄에 당신이 나누어 준 것을 대신할 아름다운 보석을 2개 가져다 드릴게요. 루비는 빨간 장미보다 더 빨갛고 사파이어는 바다보다 더 푸를 거랍니다. 저쪽 아래 광장에 어린 성냥팔이 소녀가 서 있구나. 성냥이 도랑에 빠져 못 쓰게 되었지. 집에 돈을 가져가지 않으면 아버지는 매질을 한단다. 그래서 울고 있지. 구두와 양말, 작은 머리를 따뜻하게 해줄 모자도 없구나. 나머지 눈을 뽑아 소녀에게 갖다 주렴. 그럼 매를 맞지 않을 거야. 행복한 왕자가 말했다. 왕자님과 하룻밤 더 머물겠어요. 하지만 당신 눈을 뽑을 수는 없어요. 그럼 장님이 되고 말잖아요. 제비가 안타까워했지만 왕자가 다시 부탁했다. 제비야, 제비야, 작은 제비야, 내 말대로 하렴.
이번에도 어쩔 수 없이 제비는 왕자의 다른 쪽 눈을 뽑아 휙 날아갔다. 제비는 성냥팔이 소녀 위로 날아가며 소녀의 손바닥에 보석을 던져 넣었다. 우와, 예쁜 구슬이네. 작은 소녀가 소리를 지르고는 미소를 지은 채 집으로 달려갔다. 제비는 다시 왕자에게 돌아왔다. 이제 장님이 되셨군요. 그러니 영원히 당신과 함께 하겠어요. 안 된다, 작은 제비야. 이집트로 떠나거라. 가여운 왕자가 말했다. 영원히 당신과 함께 할 거예요. 제비는 왕자의 발 사이에서 잠이 들었다. 다음 날 제비는 온종일 왕자의 어깨에 앉아 낯선 나라에서 본 일들을 이야기해 주었다. 나일 강변에 길게 늘어서서 부리로 금붕어를 낚아채는 붉은 따오기 이야기. 세상만큼이나 나이가 많고 사막에 살면서 모르는 것이 없다는 스핑크스 이야기. 커다란 수정을 숭배하며 흑단만큼이나 까맣다는 달의 산에 사는 임금님 이야기. 크고 넓적한 나뭇잎을 타고 큰 호수를 항해하면서 항상 나비들과 싸움을 벌인다는 난쟁이족 이야기 등을 들려주었다. 사랑하는 작은 제비야, 놀랍고도 아름다운 이야기로구나. 하지만 무엇보다 놀랍고도 아름다운 것은 사람들이 고통받는 이야기란다. 가난처럼 신비로운 것은 없지. 작은 제비야, 이 도시를 날아다니며 네가 본 것을 내게 얘기해 주렴. 왕자가 말했다. 그래서 제비는 큰 도시 위로 날아다녔다. 제비는 부자들이 잘 꾸민 집에서 흥겨워하는 동안 거지들이 대문에 앉아 있는 모습을 보았다. 제비는 어두운 골목으로 날아갔다. 어두컴컴한 길거리를 멍하니 바라보는 배고픈 아이들의 창백한 얼굴이 보였다. 아치 모양 다리 밑에는 작은 소년 둘이 끌어안고 누워 서로 몸을 따뜻하게 해주고 있었다. 제비가 왕자에게 돌아와 이제까지 본 것을 들려주었다. 내 몸은 황금으로 덮여 있어. 그것을 한 조각씩 떼어 가난한 사람들에게 나누어 주겠니? 사람들은 황금만 있으면 행복할 수 있다고 생각하지. 왕자가 부탁했다. 제비는 한 조각 한 조각씩 황금을 떼어냈다. 마침내 행복한 왕자는 흉측한 회색으로 변해버렸다. 제비가 한 조각 한 조각씩 가난한 사람들에게 황금을 전해줄 때마다 아이들의 얼굴은 자꾸만 화사해졌고 아이들은 거리로 나와 웃으며 뛰어놀았다. 눈이 와서 얼어붙어 마치 은으로 만든 것처럼 보이는 거리는 밝게 반짝였다. 집집이 처마에는 수정 단검 같은 고드름이 매달렸다. 사람들은 털옷을 입었고 아이들은 주홍빛 모자를 눌렀었다. 가여운 작은 제비는 너무나 추웠다. 하지만 왕자를 너무나 사랑했기에 떠날 수가 없었다. 제비는 빵집 주인이 한눈을 팔고 있을 때 빵집 문 앞에 떨어진 빵 부스러기를 주워 먹곤 했다. 날씨가 너무나 추웠기에 날개를 파닥여 몸을 따뜻하게 해보았다. 그러나 이제 죽어야만 한다는 것을 알게 되었다. 제비는 있는 힘을 다해 왕자의 어깨 위로 다시 한번 날아올라 속삭였다. 안녕, 사랑하는 왕자님. 당신 손에 입 맞추어도 될까요? 이제 이집트로 가려 한다니 기쁘구나.
이곳에 너무 오래 있었어. 내 입술에 입을 맞추렴. 나는 너를 사랑한단다. 왕자가 대답했다. 내가 가려는 곳은 이집트가 아니에요. 죽음의 나라로 가려고 해요. 죽음은 자매 형제일 거예요. 그렇겠죠? 제비는 행복한 왕자의 입술에 입을 맞추고 발 사이에 떨어져 죽었다. 그 순간 동상 안에서 무언가 부서지는 듯한 이상한 소리가 울려 퍼졌다. 납심장이 두 쪽으로 쪼개지는 소리였다. 다음 날 아침 일찍 시장이 시의원들과 함께 광장을 거닐고 있었다. 받침대를 지나면서 시장은 동상을 올려다보았다. 아니, 이럴 수가. 행복한 왕자가 저토록 초라한 모습으로 변하다니. 시장이 소리쳤다. 정말 그렇네요. 시장의 말이라면 늘 옳다고 말하는 시의원들도 맞장구를 쳤다. 그들은 받침대로 올라가 동상을 살펴보았다. 칼자루에 루비는 떨어져 나갔고 눈은 사라졌으며 황금도 없네. 거지와 다를 게 없군. 여기 발 사이에는 새가 한 마리 죽어있네. 새들이 여기서 죽으면 안 된다는 성명서라도 발표해야겠어. 시장이 이렇게 말하자 시청서기가 그 말을 받아 적었다. 결국 그들은 행복한 왕자의 동상을 쓰러뜨렸다. 아름답지 않으니 이젠 쓸모도 없지. 대학의 미술 교수가 말했다. 그들은 동상을 용광로에 넣어 녹였다. 시장은 녹인 쇠로 무엇을 할 것인지 결정하기 위해 시의회를 열었다. 당연히 다른 동상을 만들어야 합니다. 내 모습으로 말이지요. 시장이 말했다. 내 모습이어야 해요. 시의원들도 저마다 주장했다. 그러다 결국 말다툼이 벌어져 아직도 다투고 있다는 소식을 들었다. 참 희한한 일이야. 부서진 심장이 용광로에서 녹지를 않네. 내다 버려야겠어. 주물 공장 감독이 투덜댔다. 사람들은 왕자의 심장을 쓰레기 더미 속에 버려버렸다. 그곳에는 제비의 시체도 함께 누워 있었다. 저 도시에서 가장 소중한 것 2가지를 가져오너라. 하나님이 천사에게 말했다. 천사는 납심장과 제비의 시체를 하나님께 바쳤다. 하나님이 이렇게 말했다. 잘 골랐구나. 작은 새는 천국의 정원에서 영원히 노래 부를 것이며 행복한 왕자는 황금도시에서 나를 찬미할 것이다.